বোতল খাইয়া নানি চদু। বিশ্বাস করতা না, অউ দেখো নানির বোতল খাবার বাদে চদু অইছইন কি পরিমাণর। আমি কয় বোতল খাই, আমি বোতল খাইতাম কিতা? ইনো বোতল খাইবার কিতা? ইনো বোতল খাইবার কিতা বে? এ বোতল যুদি খাও না, তে তুমি ইলা ফাল্লাইতরায় কেনে ঘরর মাঝে, হ্যাঁ? তুমার ফাল্লাইবার সময় নি অখন, তেলেং তেলেং তো তুমি কররায়। তেলেং তেলেং তো সময় আছে না নি, বয়স আনমান তেলেং তেলেং। দূর, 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 শয়তান, শয়তান, দূর শয়তান। জাকিরা ইলা, ওই দেখো, ওই দেখো, ওই তো আমার চেঞ্জ। ইয়া, আমি দেখো, ওই দো, ওই দো, ওই দো, ওই দো, আইলাশ করিয়া দে, ইয়া, হ্যাঁ? মেকআপ করছো দেখছি, ওবায়দি হরিয়া করে দি থাকো। দাঁতর ফাঁকেদি মানুষ হামাই দিবা, মুখর গন্ধে কান্দা লওয়া যায় না, ওবায় হরো। একবার আগুয়াইয়া ইলা অওয়া লাগে না। এরে, বাদুয়া মাত মাতিও না, বুঝছো নি? মোহাম্মদ ওয়াকিল না ওয়াকিল, বুড়া বেটা মনো কয়। বুড়া বেটা মনো কয়, তোমার ইয়ো। মাইনষে তুমার লগে বাদুয়া মাতিতা না, তে বালা মাতিতা কিলা? হ্যাঁ? যেলা আনাই ওলা নাতিন জামাই, যেলা তুমার মুখ ওলা তুমার লগে মাত। মুখ ইখানো বাদ, তুমার লগে মাইনষে বালা মাতিবা কান থাকি? বেগড়া মুখর লগে বেগড়ামি মাত বার অইবো। সহ্য করতে পারলে থাকো, না অইলে হরো। খালি জাগা খালি করো, মাইনষে ডেঙ্গা চেঙ্গা ফালাইবা, হরো খালি। ওয়াকি বুড়া বেটা মনে কয় কইতরায়। তুমি ওলা জুয়ান, তরতাজা একবারে টকটকা জুয়ান তুমি। দাঁত ফাঁক অইয়া, দাঁত হরিয়া, চুল লাল করিয়া, ফাকিয়া, দল দোসাই লইতরা। তাইন বলে জুয়ান আবার টকটকা তাইন। ওয়াকি বুড়া আর তাইন জুয়ান। মাই, মাই, তুমি পুরান বডিত যত পেইন্ট করো, আমি কইলাম না নি, 1952 মডেলর গাড়ি তুমি 2023-ও পেইন্ট করিয়া নতুন অইতায় না, আমরা চিনি মডেল। নাসিমি খাইতাম না আমি। আমি নাসিমি খাইতাম না, আমি খাইমু বড় দামি দামি জিনিস খাইমু। আমি দামি জিনিস খাইমু, ওকে? নাসির বিড়ির অপমান কররা, নাসির বিড়ি খাইয়া বাংলাদেশ স্বাধীন করছইন মাইনষে। বাংলাদেশ স্বাধীন করছইন নাসির বিড়ি খাইয়া। নাসির বিড়ি তুমি মূল্য কিতা বুঝবাইবা, হ্যাঁ? ঠুট দেখতেও দেখা যার বিড়ি খারা ঠুট। নাসির বিড়ি খাও না তুমি, তুমি বালবরা। আর ও তুমি অতার হতা তুমার চাইনিজর, চাইনিজ মারাইও না, বিড়ি খারা বেটি বিড়ি খাইবা, তুমার ঠুটেদি চাইতে বুঝা যার। বাংলাদেশ তুমি অর্ডার করি বিড়ি নিয়া টানিতরায় আমেরিকাত। কোনবায় ওই, আপনার ফুয়ায় চিল্লায় কি? না, আমার ফুয়ায় চিল্লাইতো, আমি রাখছি, আমার ফুয়ায় চিল্লাইতো, আমার ফুয়ায় যেতা ইচ্ছা তা করতো। তুমি ইতা প্রোডাক্ট পাও কানো? আসুরিতি একটা প্রোডাক্ট তুমার গেছে থাকে। কয়দিন আগে ফুড়িয়ে গুলিয়া বার অইছো, ইগু এক বেলকা আছলো সোনার দানা, এখন পর্যন্ত মাথায় কাম করের না। ইগু মাইনষর নি, জীব জন্তুর নি, ইগু কিতা জিনিসর আছলো হুরুতা, আল্লাহ মাবুদ জানইন, ওবায় লাল, ওবায় কালা, হলদিয়া, কচুয়া, সারা বায় ছিতরাইল। আর এখন দেখিয়ার আরেকগু তুমার লগে ভিডিওত খাড়া করি দিছে, তুমি কইতরা তুমার ফুয়া। ইগুর দেখি sound box sound box কিচ্ছু নাই, ইগে দেখি চাইনিজ, কিতা কিতি মাতের। ইতা প্রোডাক্ট তুমার কান থাকি বার অয়। ইতা তো সব তুমার গেছ থাকি, বুঝছো নি? হুরুতা হাবগুলে নাটাইলিছো। বেলকা বেলকি করিয়া সোশ্যাল মিডিয়াত আইয়া তুমার অতা হাসরি গেছে হুরুতারও। ও বালা বালি হুরুতা অইলা নে সুস্থ করে তরতাজা, ও তুমার অতা নটঙ্গি লাগিন হুরুতাগুন গেছইন গি বেনালে। একগু দেখা যায় না মানুষর করিয়া, আরেকগু দেখি চাইনিজ মাতের, কিতা মাতে আল্লাহু মাবুদে জানো। কেনে তুমার ফুয়া চিল্লাইতো? ঘরর মাঝে যেতা মনে কথা করতো, ঘর তুমার ঠিকই আছে, মাইনষে সোশ্যাল মিডিয়াত চিল্লাইতো কিতা লাগি? মার বাজু বরদাস্ত করতে পারিয়ার না, আর ফুয়ার অখান সহ্য করিলিমুনি। হ্যাঁ? আগে কিতা কম আছলো নি? এখন আরেকগু নাজিল করছো আনিয়া, হ্যাঁ? তুমার বাজু আটাইতে পারিয়ার না, তুমার চিক বরদাস্ত করতে পারে না, কানে মুখে তুলা হারাইয়া হুতা লাগে রাইতকু, তুমার অতা চিকর লাগি। খোয়াবর মাঝে আইয়া ভয়ঙ্কর মুখ অখান, দাঁত উতা উল্লা এড়াইয়া বার করিয়া আইয়া ডর লাগাই দেও। আর ফুয়া অগু নাজিল করছো এখন, ঘর দুয়ার ভাঙি দিতো, তুমার ঘর দুয়ার ভাঙতো, তুমার ঘরর ভিতরে, সোশ্যাল মিডিয়াতে ফুয়ার উলিয়া ফাল্লাইও না।